시시해, 진짜 아니다 언니 맨날 아니래 상대가 누구인가에 따라 다른 거 아니겠어? 애슐리한텐 그렇게 못하겠지 아... 음... 애슐리만한 사람은 없어 그러는 너는 케네디씨한테 뭐라고 할 건데? 케네디씨, 좀 서두르시는 게 좋겠는데요? 당신 이제 더 이상 젊은 나이가 아니잖아요 언니, 나랑 꼴 좀 보라고요 안녕, 아가씨들 안녕하세요, 윌크스씨 소식 들으셨나 모르겠네요 무슨 소식? 애슐리 오빠가 멜라니하고 결혼해요 어머나, 너무 좋은 소식이네요 멜라니와 결혼하다니 애슐린 정말 행운하네요 둘이 정말 잘 어울린다 얼마나 행복할까? 스카렛 언니, 그렇지 않아? 애슐리가 저런 바보 같은 여자랑 결혼한다고? 유모, 애슐리가 저런 형편없는 여자랑 결혼한대 진정해요, 진정해요, 아가씨 애슐리 도련님은 아가씨가 자기를 얼마나 사랑하는지 몰라서 그렇잖아요 그래, 맞아 애슐린 내가 자기 사랑하는지 몰라서 그러는 거야 빨리 말해줘야겠어 고마워, 유모 자, 아가씨들 낮잠 자러 갑시다 어서요, 어서, 어서 성숙한 몸, 아이의 마음 열이지만 매력 넘쳐 내 유혹에 다 쓰러져 내 미소에 녹아들지 변없는 남자들아 절대 없이 왔다 갔다 사랑한다, 맹세했다 결국엔 또 실증내지 네가 원한 여자 아니야 착각은 마 쉽게 보지마 넌 다 선한 내 여자야 네가 원한 여자 아니야 착각은 마 쉽게 보지마 넌 다 선한 내 여자야 놀고 버릴 그런 여자냐 날 잘 보고 자신을 봐 누가 진짜 광대인지 우리는 꼭 가시도 진 찔려던 마음 울지는 마 네가 원한 여자 아니야 착각은 마 쉽게 보지마 넌 다 선한 내 여자야 네가 원한 여자 아니야 착각은 마 쉽게 보지마 넌 다 선한 내 여자야 놀고 버릴 그런 여자냐 놀고 버릴 그런 여자냐 착각은 순종적인 여자 화려한 stage 화려한 것 같아 바려한 꽃 반짝이는 눈 이 눈꽃가시도 지나고 나 외치는 맘 내가 선한 내 여자야 놀고 버린 그런 여자 아냐 자 이제 진짜 가요 이거 뭐? 저 사람은 누구지? 레트 버틀러 씨래요 아직도 슬픔이 클텐데 이렇게 도와주러 오다니 정말 고마워요 오늘 파티는 우리 장병들을 위해 여는 특별한 무더회죠 춤도 출 수 없는 무더회라니 이게 뭐야 신사 숙녀 여러분 오늘 저녁은 춤을 추며 마음껏 즐겨봅시다 원하는 숙녀분과 파티의 오프닝을 장식할 기회를 드릴 건데요 그 행운의 사나이를 경매를 통해 뽑겠습니다 수익금은 우리 남부 군인들을 위해 쓰일 겁니다 자 시작하겠습니다 베리웨더 양에게 100달러 100달러? 베니에싱 양에게 250달러 250달러 엘레온으로 워싱턴 양에게 500달러 500달러 1500달러 물론 그 마루 말입니다 아 네 어느 숙녀분을 위한 건가요 버틀러씨? 샤르 해밀튼 부인입니다 어 버틀러씨 그건 안됩니다 샤르 해밀튼 부인은 아직 상중입니다 아뇨 받아들이겠어요 뭐? 어? 아 하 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 그 말 그 말 제일 예쁘단 말 사랑한다는 달콤한 말 내게 말했지 내가 당신 사랑이라고 하지만 날 전부 알아도 그 말 나올까 그 말 그 말 내가 싫단 말 당신의 남자 아니란 말 경멸의 눈빛 당신 미술 속에서 읽었어 하지만 기억해도 다 지나갈 추억이니 춤은 아무 의미 없어 잊어 잊어 지쳐가는 순간 내 발을 밟을 순 있어도 그게 끝이지 그 말 그 말 그 말 그 말 사랑한 말 여자나 미쳤다는 그 말 그 말 밤을 보내고 아침이면 내 주랭나 나중에 잘못된 답이 불면서 이 recognised 그 말 그 말 수업에 있는 순간 내 바루 바루, 수업에 있는 사람 그 때 그 시집에 루마르, 루마르, 루마르 루마르, 루마르, 루마르 주님, 아무 의미 없어 그저 스쳐가는 순간 내 바루 바루 순 있어도 내 끝이니 그 말, 그 말, 그 말 한 곡 더 추면 내 명예는 엉망이 되겠죠? 부끄러운 줄 알아야지 남의 눈을 신경쓰는지 몰랐는데 미만이라고요 저에 대해서 아는 게 아무것도 없으시네요 아니, 아주 잘 알고 있지 여자가 어떻게? 그게 무슨 소리예요? 결국 당신은 나를 사랑하게 될 거라고 남편이 죽었는데 눈물 한 방울도 안 흘렸어요 아, 시시해 내가 왜 당신 같은 사람을 내 주위에 맴돌게 놔두는지 정말 모르겠네요 그야, 지금은 전쟁 중이고 특히 남자는 구경조차 하기 힘들 테니까 승리하긴 무례하시네요 당신 같은 사람이라면 아무것도 하고 싶지 않아요 당연히 없겠지 하하하 아니 할 게 아주 많을 것 세상 모든 여자 전부 달라 세상 여자들 다 사랑 이걸 기다리고 있나 그녀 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 내 목숨을 걸 유일한 여자 기념 스칼렛 애슐리? 스칼렛 애슐리 너무 보고 싶었어요 그래 여기 오래 있을 거죠? 아니야 나 며칠 후에 다시 떠나야 돼 며칠? 그렇게 빨리요? 지금은 전쟁 중이야 스칼렛 난 내 의무를 다 해야 돼 당신의 의무는 곁에 있어주는 거라고요 스칼렛 날 위해서 약속 한 가지 해줄 수 있어 알잖아요 당신이 원하는 거라면 뭐든지 할 수 있다는 거 나 멜라니가 너무 걱정이야 내 아기 같은 거 알고 있지 스칼렛 내가 없는 동안 멜라니 좀 보살펴줘 멜라니 당신 정말 좋아해 세상 모든 사람들이 날 좋아해요 당신만 빼고요 약속해줘 네 약속해요 애슐리 내 아기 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 감사합니다.